রবিউস সানির 11 তারিখ, এমনে এই তারিখরে কওয়া অয় ফাতেহায়ে ইয়াজদাহম, ফাতেহায়ে ইয়াজদাহম। আমরা জানি, এই দুনিয়াত যত অলি আল্লাহ অকল দুনিয়াত শুভাগমন করছইন, হকল অলি আল্লাহর মাঝে বড় যেইন, তানরে বড় পীর কওয়া অয়। সুবহানাল্লাহ। বড় পীর সাব রহমতুল্লাহ আলাইহির বিসাল শরীফের তারিখ অইলো ফাতেহায়ে ইয়াজদাহম। তো বড় পীর, বড় পীর কিলা অইলা, ইটা আমরার একটু বুঝা দরকার। হাজিরিনে কেরাম, হযরত বড় পীর সাব রহমতুল্লাহ আলাইহি, তান জীবন যদি আমরা তালাশ করি, তান বাবার ইতিহাস, ইটা কম বেশি আমরার থুড়া জানা আছে। তান ওয়ালিদ সাব কে আছলা, সুন্নতের পাবন্দ আছলা, কত বড় দিনদার মানুষ আছলা। তান আম্মাজান, বড় পীর সাবর আম্মাজান কত বড় দিনদার পরেজগার একজন মহিলা আছলা। এবং এরার ঔরস থাকি তাইন দুনিয়াত তশরিফ আনছইন একবারে বাচপন, তার মানে বাল্যকাল থাকি দেখা যায় তার মাঝে যে ইসলামের প্রতি তান যে আগ্রহ এবং আনুগত্য। মার বড় অনুগত আছলা তাইন, মায়ে যেখান কইতা মার কথা মতো চলতা। এ দুনিয়াত যত অলি আল্লাহ অকল আইছইন, তারার ইতিহাস খুঁজলে দেখা যায় যে মা বাপ যারা পাইছইন, প্রত্যেক অলি আল্লাহ মা বাপর বড় বেশি অনুগত আছলা, বড় বেশি অনুগত আছলা। আমরা তো আইজকাইল বেটায় হজ করে বৎসরো একবার, উমরা করে বৎসরো দুই তিনবার, কিন্তু মা বাপর লগে তার সুলুক ঠিক নাই, আচরণ ঠিক নাই। তাইন ই হজ আর উমরা দিয়া আল্লাহ পাইলিবানি? পাইবানি? না, সম্ভব নায়। হযরত বড় পীর সাব রহমতুল্লাহ আলাইহির ঘটনা তো জানইন সবে। মায় ছোটবেলায় ফাটাইলা, বাবা মা ইন্তেকাল করলা আগে, কারণ ছোট ছেলেরে তাইন কিতা করবা, বেটি মানুষ শিক্ষিত, একটু শিক্ষা দীক্ষা তো লাগবো। তাইন ফাটাইলা বাগদাদ, তান বাড়ি আছিল জিলান, জিলান গ্রাম্য এলাকা, আর বাগদাদ অইলো শহর, ইনো বড় বড় আলিম অকল আছইন। অনো ফাটাইতা, তো আস্তিনর মাঝে টেকাউকা সিলাই করিয়া ভিতরে দি হারাইয়া দিছইন। পুয়া তাখতা খাইতা যে বাগদাদ। আর কিছু নসিহত করিয়া দিছইন। নসিহত করার মাঝে একটা আছিল, "বাবা, কুনুদিন মিছা মাতিও না, মিছা মাতিও না।" রাস্তাত তারার কাফেলারে ধরলো ডাকাইতে, যার গেছে যেতা আছে হকলতা নিলো। আর তাইন তো বাইচ্চা মানুষ, তাইন রইছইন বাকি। ঠেকাইয়া কইলো, "বাবা, তুমার গেছে আছে নি কুন্তা?" বলে, "অয় আছে।" "কিতা আছে?" একজনে জিজ্ঞাসা করে, বাকি এরা কয়, "দূর অই, বাইচ্চার লগে কিতা থাকবো, তো ফালাও।" বলে, "আরে বা, আচ্ছা দেখি।" "আছে।" বলে, "কিতা আছে?" বলে, "টেকা আছে।" বলে, "টেকা কই?" বলে, "মাইয়ে অউ আস্তিনে সিলাই করিয়া দিছইন, দিছইন।" কয়, "দেখি বার করো চাই।" তারা বিশ্বাস করতা চাইরা না। ওরে ভাই, ই বাইচ্চা বেটায় যে সময় অতটা টেকা বার করছইন, মায়ে তো কতদিনর থাকবার খাইবার টেকা দিছইন লগে, অতটা টেকা বার অইছে ও ভাই আস্তিনর তল থাকি। তারা কইলা, "ওবা, তুমি তো চাইলে না করতায় পারতায়, আমরা তো তুমারে কিচ্ছু কইলাম না, তুমি বাইচ্চা মানুষ, তে তুমি স্বীকার করলায় কেনে তুমার গেছে টেকা আছে?" তাইন কইন, "আমার মাইয়ে আমারে কইছইন আমি মিছা মাততাম না কুনুদিন, আমার মার কথা আমি উল্টাইতাম পারতাম নায়, এরলাগি তুমি যে জিকা করছো আমিও কই দিছি হাছা কথা।" ইগুন তো অনে তারা মাথার মাঝে হামাইছে, বাবা রে বাবা, ছোট বাইচ্চায় তার মার কথা উল্টার না। আর আমরারে যে আল্লায় বানাইলা, যে আল্লায় আমরারে খাওয়াইলা, হউ আল্লার কথা উল্টাইয়া আমরা মানষর উপরে জুলুম করিয়ার, আর ডাকাতি করিয়ার, আর ছিনতাই করিয়ার। অত ডাকাইতর গোষ্ঠী সারা তারাও ডাকাতি ছাড়িও দিলা, মাফ চাইয়া ছাড়িও দিলা ডাকাতি।